첫날밤인데 이게 뭐람 결혼해도 혼술이니 아 외로워 외로워 보이십니다 어떻게 알았지? 아닌데요? 절대 안 외로워요 참나 일파리 마음에 안 드는데 술 친구 필요하시죠? 아니거든요 나 유부녀예요 남편 유부녀한테 왜 작업 찌르세요? 혼자 술 마신다고 쉽게 보여요? 남편이 있는 유부녀? 그 말 마음에 드네 길다 혼자 술 먹는 여자 우습게 보고 작업찌를 하는 당신 같은 사람들 때문에 혼술 문화가 바로 서질 못하는 거야 술 맛 다 떨어졌네 이씨 음 아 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 미안합니다 상은씨. 난 다시 누군가를 사랑하고 싶지 않아요. 아니 두려워요. 지금 당신과 나의 이만큼 떨어진 거리. 가깝지도 않고 멀지도 않은 이 거리를 난 지킬 겁니다.